বর্তমানে ভাত খাইয়া, মাংস উংস আনিয়া ভাত খাইতে পারছি না, আধা মাংস রই গেছে। আর আমরা কুটুম আইছইন, অউ সময় আইয়া আমরা ভাত খাওয়াত, আর অউ সময় আইয়া আল্লার হুকুম অইছে, তুফানে বাড়ি মারছইন। আর আমরা যাইতে যাইতে অউ সব বর্তমানে আমার অনো টিনের টুকরা এখান ফসলো, আল্লায় বাঁচাইছে। আর আমার বেটির কমরো পড়ছে। আর আমরা ঘর দুয়ার সারা ভাঙ্গিয়া তুফানে উড়াইয়া দেখউক্কা নেস্ত নাবুদ করে, সারা টিন ভাঙ্গি দেখউক্কা সব দুয়ার আছে রাখা। টিন লামাইতাম পারিয়ার না এখন। অবস্থায় আমরা আছি বর্তমানে, উবাইবার জাগা নাই বাড়ি। স্থানীয় এমএলএরে কিতা কইবা, সিরাজউদ্দিন সাবরে? আমরা কই, আমরা দেখো, আমরা থুড়া সাহায্য করুক, আমরা অবস্থা নাই, যা টিন আলো সারা উড়াই নিছে গিয়া তুফানে, কই নিছে এখন পর্যন্ত পাইছি না টিন খান আইতা। আচ্ছা। টিন পাইছি না এখন পর্যন্ত, একটা টিন নাই। দেখো, সারা টিন উড়াই লিয়া গেছে গিয়া। ঘর দুয়ার ভাঙ্গি সারা উড়াই লিয়া গেছে গিয়া। আমরা বিকালে ভাত খাইবার, খাইতাম আমাদের এটা অবস্থা নাই এখন। একবারে চাউল ডাইল কুনটা নাই, সব শেষ, দেখো না। ভাঙ্গিয়া রুঙ্গিয়া সব শেষ। যা কিছু আলো সারা গেছে গিয়া। কুনু উপায় নাই, চারা নাই এখন আমরা। হাজিরা করি ভাত খাইয়ার। আমরা ঘর দুয়ার সারা ভাঙ্গিয়া তুফানে উড়াইয়া দেখউক্কা নেস্ত নাবুদ করে, সারা টিন ভাঙ্গি দেখউক্কা সব দুয়ার আছে রাখা। টিন লামাইতাম পারিয়ার না এখন। অবস্থায় আমরা আছি বর্তমানে, উবাইবার জাগা নাই বাড়ি। স্থানীয় এমএলএরে কিতা কইবা, সিরাজউদ্দিন সাবরে? আমরা কই, আমরা দেখো, আমরা থুড়া সাহায্য করুক, আমরা অবস্থা নাই, যা টিন আলো সারা উড়াই নিছে গিয়া তুফানে, কই নিছে এখন পর্যন্ত পাইছি না টিন খান আইতা। আচ্ছা। টিন পাইছি না এখন পর্যন্ত, একটা টিন নাই। দেখো, সারা টিন উড়াই লিয়া গেছে গিয়া। ঘর দুয়ার ভাঙ্গি সারা উড়াই লিয়া গেছে গিয়া। আমরা বিকালে ভাত খাইবার, খাইতাম আমাদের এটা অবস্থা নাই এখন। একবারে চাউল ডাইল কুনটা নাই, সব শেষ, দেখো না। ভাঙ্গিয়া রুঙ্গিয়া সব শেষ। যা কিছু আলো সারা গেছে গিয়া। কুনু উপায় নাই, চারা নাই এখন আমরা। হাজিরা করি ভাত খাইয়ার।